요즘 가장 핫한 서울숲 쇼룸에서 놓치면 후회하는 르메메 봄 신상 6가지 너무 예뻐서 빠르게 보여드릴게요. 첫 번째는 클래식한 무드의 레더 자켓인데요. 양가죽으로 부드럽고 은은한 색감으로 입자마자 고급스러워진 아우터였어요. 요즘 트렌드는 하이넥이잖아요. 멋스럽게 올라오는 아이보리 레더 자켓인데요. 풀어도 이쁘고 다 잠궈도 분위기 있어서 이거 진짜 요물이더라고요. 이건 셔츠와 스카프가 세트인데요. 블루 체크랑 화이트랑 같이 코디하니까 너무 청량하고 예뻐서 봄 데이트 룩으로 딱이에요. 출근 룩, 상견례 룩으로도 추천하는 트위드 자켓도 꼭 입어보세요. 아멜리아 백은 블랙, 아이보리 2가지 컬러인데 광택감이 너무 고급지고 유니크한 잠금 버튼도 매력있어요. 차 카와백은 둥근 쉐입이 귀엽고 브라운 컬러는 데일리룩 여기저기 코디하기도 쉽겠더라고요. 르메메 쇼룸 이쁜 아이템 너무 많으니까 저장하고 방문해보세요.